వెల్కమ్ టు సీతా శర్మ హెల్త్ అండ్ బ్యూటీ. ఈ రోజు చెప్పబోయేది చాలా మందికి హెయిర్ అందంగా షైనీగా ఉండాలి, లాంగ్ హెయిర్ ఉండాలి, లేకపోతే మీకు షార్ట్ హెయిర్ ఇష్టం ఉన్నా కానీ అది షైనీగా ఉండాలని చెప్పి చాలా మంది అనుకుంటూ ఉంటారు. చాలా కండిషనర్స్ అనేది వాడుతూ ఉంటారు, కాస్ట్లీ షాంపూస్ అనేది పర్చేస్ చేస్తూ ఉంటారు. కానీ అయినా మీ జుట్టు డ్రైగా డల్ గా ఉంటూ ఉంటుంది. మెయిన్ గా ఈ వింటర్ సీజన్ లో కానివ్వండి, రెయినీ సీజన్ లో కానివ్వండి, మీ హెయిర్ ఇంకా డ్రై అయిపోతూ ఉంటుంది, స్ప్లిట్ ఎండ్స్ అనేవి పెరుగుతూ ఉంటాయి. సో దానికోసం ఇప్పుడు చెప్పబోయేది ఒక చిన్న చిట్కా అన్నమాట. ఇది మీరు ఇంట్లోనే హెయిర్ కండిషనింగ్ మాస్క్ అంటారు అనమాట ఇది. సో ఇది ఇంట్లోనే చేసుకోవచ్చు. మీరు అట్లీస్ట్ వీక్ ఒక్కసారి అన్నా కనుక మీరు ఇది చేస్తే మీరు ఇంకా కండిషనర్ అనేది వాడక్కర్లేదు. కండిషనర్ వాడడం అనేది కూడా మర్చిపోతారనమాట. అంత గుడ్ రిజల్ట్స్ అనేది ఇది. సో ఏం చేయాలి అంటే ఫస్ట్ ఒక బౌల్ తీసుకొని అందులో ఒక బనానా వేయండి. ఈ బనానా ఎట్లా అట్టిపండు బాగా పండిన అట్టిపండు ఒకటి తీసుకొని బాగా మ్యాష్ చేయండి. అందులో ఒక ఎగ్ మొత్తం వేసేసేయండి. ఎల్లో వైట్ రెండు ఎగ్ మొత్తం, హోల్ ఎగ్ అంటారు కదా, మొత్తం ఎగ్ వేసేసేయండి. ఒక 2 to 3 టేబుల్ స్పూన్స్ పాలు పోయండి. పాలు కూడా పోసిన తర్వాత అందులో కొంచెం ఒక 2 to 3 టేబుల్ స్పూన్స్ హనీ వేయండి. ఈ కన్సిస్టెన్సీ ఎలా ప్రిపేర్ చేసుకుంటారంటే మీ హెయిర్ లెంత్ కి సరిపడినంత ప్రిపేర్ చేసుకోండి. నేను చెప్పిన మెజరింగ్ సగం సగం తీసుకోండి. ఒకవేళ కనుక మీకు చాలా పొట్టి జుట్టు అయితే ఒక హాఫ్ బనానా కానివ్వండి, ఒక హాఫ్ బనానా, 1 ఎగ్, 2 టేబుల్ స్పూన్స్ ఆఫ్ పాలు, 2 టేబుల్ స్పూన్స్ ఆఫ్ హనీ వేసుకొని బాగా మిక్స్ చేయండి. బాగా మిక్స్ చేసిన తర్వాత ఇది తల స్కాల్ప్ నుంచి లెంత్ వరకు, తల మొదటి నుంచి చివరి వరకు, ఎండ్స్ వరకు పెట్టుకోవాలన్నమాట. పెట్టి షవర్ క్యాప్ పెట్టేసేయండి. ఒక 20 to 30 మినిట్స్ షవర్ క్యాప్ పెట్టేసి ఉంచుకోండి. సో ఇది పెట్టుకోవడం వల్ల ఉపయోగం ఏంటి అంటే, చాలా మందికి డ్రై హెయిర్ అంటూ ఉంటారు కదా, స్కాల్ప్ డ్రైగా ఉండడం, లేకపోతే స్కాల్ప్ మన తల చాలా దురద పుట్టడము, లేకపోతే తల నుంచి తెల్ల పొట్టు అనేది పడుతూ ఉంటుంది. అలా ఉన్న వాళ్ళకి కానివ్వండి, ఇది కనుక ఫాలో అవుతే మీరు ఒక 2 యూజెస్ లోనే చూస్తారనమాట. డ్రైనెస్ అనేది హెయిర్ లో ఉండదు, హెయిర్ చాలా లాంగ్ గా షైనీగా ఉంటుంది. ఇలా 30 మినిట్స్ పెట్టుకున్న తర్వాత మీరు నార్మల్ షాంపూ, మీరు రెగ్యులర్ గా ఏ షాంపూ అయితే యూజ్ చేస్తారో అదే షాంపూతో కనుక మీరు హెయిర్ వాష్ చేసేసుకుంటే మీ హెయిర్ చాలా అందంగా, షైనీగా, చాలా సాఫ్ట్ గా కూడా ఉంటుంది అనమాట. ఇలా ఫాలో అవడం వల్ల మీరు ఇలానే కంటిన్యూస్ గా ఒక 1 మంత్ ట్రై చేసి చూడండి. వీక్లీ వన్స్ కనుక కంటిన్యూస్ గా వీక్లీ వన్స్ కనుక ఫాలో అయ్యి ఒక 1 మంత్ కనుక ట్రై చేస్తే మీరు బయట కండిషనర్స్ అనేది కొనడం మానేస్తారనమాట. హెయిర్ సెరమ్స్ కూడా తర్వాత మీరు ఉపయోగించడం కూడా మానేస్తారు. అంత షైనీగా ఉంటుంది మీ హెయిర్, వీక్ మొత్తం షైనీగా ఉంటుంది. ఒకవేళ కనుక మీకు రిజల్ట్ ఇంకా బాగుంది, ఇంకా మంచిగా చేసుకోవాలి అనుకుంటే వీక్ కి 2 సార్లన్నా వాడచ్చు ఇదే ప్రాసెస్ ని. సో ఎప్పుడైనా కానివ్వండి, ఇలా న్యాచురల్ గా మీరు హెయిర్ స్కాల్ప్ అందంగా ఉండాలి, హెయిర్ స్కాల్ప్ టు హెయిర్ లెంత్ వరకు మీ హెయిర్ అందంగా ఉండాలి, డ్రైగా ఉండద్దు, షైనీగా ఉండాలని ఈ టిప్ ఫాలో అవ్వండి. ఇంకోటి ఏంటి అంటే, ఎప్పుడైనా కానివ్వండి మీరు రెగ్యులర్ ఫుడ్ డైట్ అనేది హెల్దీగా ఉండాలన్నమాట. దాని వల్ల కూడా ఏమవుతుంది అంటే ఎసెన్షియల్స్, మీ హెయిర్ కి కావాల్సిన ప్రోటీన్స్, న్యూట్రియంట్స్ అనేది మీ ఫుడ్ ద్వారా వెళ్తేనే నయం అనమాట. ఎప్పుడైనా ఇలా ప్రాసెస్, న్యాచురల్ డిఐవై ప్రాసెస్ యూజ్ చేసినప్పుడు మీరు హెయిర్ అనేది హెయిర్ డ్రైయర్ తో కానివ్వండి, లేకపోతే బ్లో డ్రై లాగా చేయడం అలాంటివి ఏది చేయకూడదు అనమాట. న్యాచురల్ గానే హెయిర్ డ్రై అవ్వాలి. డ్రై అయిన తర్వాత నార్మల్ మనకు లావు దువ్వెన ఉంటాయి కదా, లావు పళ్ళ దువ్వెన, అలాంటి దువ్వెనతోనే మీరు కోంబ్ చేసుకోండి హెయిర్ అనేది. అలా దూకోవడం వల్ల చిక్కు అనేది తొందరగా పోతుంది, మీకు హెయిర్ ఫాల్ అనేది చాలా తక్కువగా ఉంటుంది అనమాట. ఇంకొక టిప్ ఏంటి అంటే, చివర్లో ఇలా మొత్తం హెయిర్ వాష్ చేసుకున్న తర్వాత లాస్ట్ కి ఎప్పుడైనా చల్ల నీళ్ళని మీ తల మీద నుంచి పోసుకోండి. షవర్ తిప్పినప్పుడు చల్ల నీళ్ళని లాస్ట్ కి ఒకసారి, హెయిర్ రిన్స్ అంటారు కదా, లాస్ట్ కి ఒకసారి హెయిర్ అలా రిన్స్ చేసుకోండి. దీని వల్ల ఏమవుతుంది అంటే హెయిర్ అనేది గట్టిగా ఉంటుంది అనమాట. తొందరగా ఊడకుండా ఉండడానికి, లేకపోతే మీరు ఇప్పుడు చేసిన ప్రాసెస్ మీ హెయిర్ లోనే స్టిక్ అయి ఉండడానికి, ఆ షైన్ అనేది అందంగా ఉండడానికి, షైన్ మీ హెయిర్ లో ఉండడానికి హెల్ప్ చేస్తుంది అనమాట కూల్ వాటర్ రిన్స్. మా వీడియో కనుక మీకు నచ్చినట్టయితే షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ చూడాలనుకుంటే మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న ఈ గంట సింబల్ ని ప్రెస్ చేయండి.